때로는 두려움이 우리를 사로잡고 위기가 찾아왔을 때 현재의 상황에 막막하게 주저앉아 있고 싶을 때가 있습니다. 하지만 하나님은 우리의 태도를 보십니다. 어려운 가운데 우리가 어떻게 하고 있는지를 보십니다. 어려운 문제가 큰 문제냐 작은 문제를 보시는 것이 아니라 그 가운데 우리가 어떤 믿음의 태도를 취하는지, 어떤 마음을 품고 그 일을 경험하고 또한 그 일을 감당해내고 있는지 하나님은 우리의 태도를 보고 계십니다. 두려움에 눌려 주저앉아 있는 것이 아니라 믿음으로 반응하십시오. 위험을 기회로 만들어 내십시오. 현재의 작은 결단을 통해 여러분들의 미래를 통하여 더욱더 하나님의 크신 역사를 이루어가는 그 일에 여러분들이 쓰임받기를 주님의 이름으로 축복을 드립니다.